Selamat malam semuanya. Aduh, kawan. 這種學習。 Dah mandi, Jang? 又無食了咧。Gimana kabarnya, kawan? Mantap. 哎，無那禮拜無轉哦。上啊，這个上已經在一隻這个上頭啊，毋知係dikarenakan有terkait到錢寫上寫咯。𠊎到現在个tekanan係恁凶个tekanan，想欲擺過去。Jadi，你離開tekanan啊。啊，你講masalah開天个東西用啦。Pulang lalu malam. 𠊎轉sebenarnya，cuman無車轉。這上啊，自家个rencana，自家行想个想法啊，tidak sesuai个rencana係真難吼。Jadi，該本日間，𠊎想到，起碼有个半隻年咯。Jadi，𠊎努到該人，曉歕个動車歕好來。成个自家又好做个門，這个車放佢行得出个樣啦。這个𠊎都愛去下山橋樣買貨个日仔啦，買鐵本貨。都遇到這貨歕輒个，有這歕輒个人，成个𠊎問佢曉上去，共𠊎歕無樣。佢係講曉，曉時，𠊎一日過一日緊等佢啊，緊等佢又無上，無上，收尾个也係歕來个啦。佢也係歕來，佢無共自家做。Jadi pada akhirnya dah, 收尾話，𠊎分佢包死死。Mungkin話𠊎像𠊎小佢有載咯，佢阿公。Jadi朝晨間个貨間來，來了。該晡日，𠊎都gadai𠊎無fit了。攏過 Ini semua. Nggak kerja, masih makan tidur lungkok ya. 較毋會睡覺，較毋會睡覺啦。朝晨你兜啥人來尋𠊎啊？啥人來尋𠊎啊？Jadi佢帶警察來。Jadi𠊎講𠊎曉做若生事，做就好來，cuman你分𠊎時間。佢問𠊎若jaminan係麼个啊？𠊎講𠊎無jaminan好分你。哎，毋會，𠊎講𠊎真有通無fit正。Jadi該無fit啊，該晡日𠊎gadai兩條半等，𠊎都買泥買cat，買cat，買clear，買砂紙，買tumpul。你都等下來買去了。Jadi sehingga這門个人間來，來哩啦，來哩尋𠊎啦，造成𠊎真bingung。佢間帶有警察來。Jadi哎，毋會，𠊎都共這頭家講，𠊎毋記借𠊎三條，佢借𠊎三條，𠊎个三條了，𠊎都tebus个無fit啊，兩條半還三條，還了三條，𠊎又減轉个無fit，𠊎都拿一份拿分佢這貨做門个人啊。這門主啦，sebagai做一個jaminan。Padahal係講哪會想，哪來想樣形啊？𠊎个rencana係恁好了。Jadi𠊎都有人會共𠊎歕cat，𠊎會做佢門个樣形啦。Jadi sehingga 𠊎sampai 𠊎gadai，𠊎無fit gadai兩條半，來買个歕cat个bahan。該cat个bahan咯，佢等，等一日過一日，等佢上來共𠊎做。該鐳寄分佢，佢無上來共𠊎做。像啊，人个東西哦，這人个東西上下了，恁難得搞。毋知上下自家想起真來，毋知自家燒落去有載樣東西。這mungkin kehidupan lampau都樣啊。該時節咯，會恁較多佢都。所以練到久𠊎無麼有力啊，樣呢。像自家成腳啊，成形啊。啊，自家會講出來話，mungkin話，恁多人講自家恁𠊎人啊。所以上一進來𠊎memang恁𠊎了。上一進來了，自家有個恁𠊎，生下自家會，自家先來上人，自家个細伙，自家个細伙愛報名讀書啊。自家還無拿鐳分屋下人啊，就會拿鐳分人家个細伙報名讀書个意思啊。Tapi自家个harapan嘛，自家搏佢，搏佢都曉上來𢯭手自家，搣好來，成家。來到該厥父母个無領到，搣壞手點咯。啊，兩地係一代，一代老人家講takdir啊，樣啦。這係𠊎也係takdir咯。莫想著，想啊想緊轉咯。這啥時面同𠊎講搞笑咯。該兜人毋知𠊎 takdir, takdir. 𠊎 anggap 吧，mungkin自家受佢有債樣。來又變，變到今晡日啊！你通無假使變到，變到自家無受人恁多鐳个，變受人盡多鐳哦。Takdir. 毋係takdir。係哇。你講takdir又毋係takdir哇。你講係講，mungkin自家會受佢有債，atau拖欠債都自家毋知。Halo, kawan Alung Chin. Apa kabar? Baik. Bapak. Ya. Tapi無相干啦。這含落一隻，一隻自家經過个傷痛啦。𠊎有時𠊎langsung講佢兜儕聽。𠊎langsung jelaskan。這个kronologis樣般形，jadi佢講，龍哥看你，mai。一樣過樣來啊，每個來有這來，每個來有這來，情分去到。Anggap dia resiko yang ini. Saya kasih jempol. Ada masalah. 做pengalaman啊，麼个東西𠊎就愛做開pengalaman untuk分自家。使到ke depannya，自家yang曉lebih berhati-hati樣。啊，自家窮，自家苦了，又多窮个人啊。因為自家窮會死个，自家窮會死，又多窮个人死啊。恁樣頭先𠊎分个大家哦，也手電哦，ikut aku kerja。Kerja Sulawesi。佢帶警察啊，佢問住，過了四，佢問住，還有个三隻人，jadi五儕人來。𠊎 sebenarnya自家毋係講仰般形，佢來个毋係，來个佢鐵棍佢愛攀𠊎頭那。Nah, ka sebenarnya ka毋係个bersangkutan个人，cuman mungkin个親戚咯。佢用力佢，佢來个鐵棍佢想攀𠊎頭那了。𠊎 langsung 講佢聽，kalaupun你來打死𠊎，𠊎 juga無若變，𠊎講。Kalaupun ada，𠊎講，你試著 baik untuk diri kamu，你就愛打死𠊎，𠊎 juga無若變。Tetapi 𠊎講你聽，𠊎講，你咧 sebenarnya 𠊎毋係講，𠊎話毋係講，無 kesanggupan 做這事，tetapi 𠊎話有開 halangan。像恁樣做麼个，像係有个 resiko 咧。Tapi 毋會做麼个啦，毋會做麼个 untuk 分自家來做開 catatan 了。冤枉个哦。來，今下lift，𠊎朋友買下酒个食。